코 좀 골면 어때? 가볍게 생각하는 분 많죠. 하지만 코골이를 방치하면 당신의 뇌는 조금씩 망가지고 있습니다. 코를 골면 수면 중에 기도가 좁아지며 산소 공급이 제대로 되지 않습니다. 뇌에 산소가 부족하면 기억력과 집중력이 떨어지고 장기적으로 치매 위험까지 높아집니다. 코골이로 인해 아침마다 머리가 무겁고 피곤이 풀리지 않는 이유가 바로 이것입니다. 최근에는 풍선불기 운동기구와 같은 간단한 기도 근육 훈련으로 수면 중 산소 공급을 원활하게 하는 방법이 주목받고 있습니다. 잠들기 전 몇 분만 투자해도 당신의 뇌를 보호할 수 있습니다. 오늘 밤부터 당신의 코골이를 가볍게 넘기지 마세요.